วันนี้วันพระใหญ่พี่น้องเอ้ย ก็จะมาดูแลกุมารน้อยกับหลวงปู่ดำปู่น้อยนี่แหละ ได้เวลาแล้ว ให้พี่น้องมาช่วยกันดูกันแล อันแม่ใหญ่อิ่มก็จะมาทำพิธี เอาของมาถวายเพิ่น กุมงนงกุมารน้อย น้ำดงน้ำแดง น้ำ ข้าว ขนม เอายิม จ้ะ เจ้ามานี่ทุกมื้อบ่ อาทิตย์ละครั้ง อาทิตย์ละครั้ง อาทิตย์ละครั้งมาดูแลน่ะ เพราะว่ากะว่ามาเปลี่ยนน้ำเปลี่ยนอะไรให้เพิ่นนี่ล่ะ ก็มาดูแลแต่มา โอ้ย มาดู บางทีเรียกกับ เวลาบ่สบายใจก็มานั่งอยู่นี่แหละ มานั่งเว้ากับเพิ่น เสือเพิ่นสิสงสารเนาะ เราก็บ่ได้มีอยู่มีกินนำ ก็เลยพาหมู่พวกมาดูกัน มาทำคลิป โอ้ย คลิปอันนี้แหละเพื่อนสาวข่อยแตกล้านน่ะ พี่น้องเอ้ย เนาะ พี่น้องเขาเจ้าก็มาแตกล้านอยู่ มาแตกล้านบ่นี่แหละ ครั้งแรกในชีวิตของเพื่อนสาวข่อยมาแตกล้านน่ะ แต่ว่ามื้อนี้เฮามานี่คือว่า อันวันพระใหญ่ วันพระใหญ่ก็ต้องมาเลี้ยงดูเพิ่น แม่น มาจากวัดก็เลย ถือโอกาสมาไหว้แล้วก็มาขอโชคเพิ่น มาขอโชคเพิ่น มาเลี้ยงดูเพิ่น มื้อนี้วันพระขึ้น 15 ค่ำเนาะพี่น้องเนาะ ขึ้น 15 ค่ำ มื้อนี้ก็เลย เอากันหน้าจะนอกเพื่อได้โชคเนาะ แต่ว่างวดก่อนจุดธูปก็ได้ 434 ซึ่งเป็นมันออกเลข ออกตัวหน้า ตัวหน้า ออกหน้า ออกหน้าเด้อพี่น้องเนาะ งวดที่แล้วนะมันออกเลขหน้าเนาะ แต่ว่างวดนี้เดี๋ยวเฮามาลุ้นกันเด้อพี่น้อง เผื่อพี่น้องเอฟซีทั้งหลายหรือว่าญาติเพื่อนฝูงสนิทมิตรสหายก็เผื่อจะมีโชคนำกันก็ให้มาดูกันเด้อพี่น้องเอ้ย แต่ว่าไปหานางเอกบ่พ้อจักคน ยายจ้อยก็บ่พ้อเนาะพี่น้องเนาะ อยู่ผู้เดียว อายิมเจ้าฝันอีหยังบ่งวดนี้ บ่ได้ฝันดอก แต่ว่าก็หลับดีอยู่ กับเวลาเดินกันเข้ามาก็มานั่งเล่นอยู่นี่แหละ ก็เพิ่นมานั่งพูดนั่งเล่นอยู่ คือว่าธรรมดา วันธรรมดาก็มานั่งเล่นซุมื้อ มา เขามาหาไม้หาเศษไม้เศษไหลก็มานั่งอยู่นี่แหละ แม่ยายอิ่มเราแบบว่าพี่น้องเรามาบ่อยเนาะ เรามาบ่อยจนแบบว่า อันคุ้นเคยแล้ว คล้ายๆกับว่าเรามารักษาว่าซั่นเถาะ เรามารักษาบ่อนนี้เนาะ เราก็มากวาด มาทำความสะอาดของเรา เปลี่ยนหมดแล้วนี่ เออ มาทำความสะอาดของเรา ว่าเขาจะว่ากำลังจะคิดหากระดานจักแผ่นตีเป็นโต๊ะมาวางของให้เพิ่นรับทาน แม่นๆ เออ ยิม ข้อยบ่มี กำลังคิดว่ากระดานข้างในมี ข้อยอยากได้โต๊ะน้อยๆ อ่ะ ข้อยทำเอง แม่นๆ แต่ข้อยสิหาเศษกระดานมาตี เออ เฮ็ดจั่งใดว่าสิได้ ทำโต๊ะน้อยๆ วางของให้เพิ่น เฮ็ดได้บ่ เฮ็ดได้บ่ ข้อยเฮ็ดเป็น แต่ข้อยบ่มีกระดาน นี่ไปขอบ้านนี้ได้บ่ มีเศษอยู่เด้ เดี๋ยวข้อยสิไปดูอยู่ เด้อ ให้เพิ่นเฮ็ดให้ก็ได้เนาะ พี่น้องมาวางของ โอ้ แม่นๆ เขาบ่มีบ่อนวางของเลยเนาะ มีบ่อนวางเพิ่นให้เพิ่นรับทานอะไร ตอนนี้เป็นฤดูฝนเนาะพี่น้องเนาะ ฤดูฝนบัดนี้ ยุงก็หลายหลายเด้พี่น้อง ยุงก็หลายเนาะ ตอนนี้ก็ทายยามเช้าแล้วพี่น้อง เนี่ยเนาะ รอธูปเนาะพี่น้องเนาะ รอธูปเบิ่ง โอ้ย เลขงาม ขึ้นงามแล้ว แท้ ปาด งามแท้ งามคัก งามคัก พี่น้อง ออกมาแล้ว ออกมาแล้ว 94 พี่น้อง 94 แล้วเด้อพี่น้อง 94 แล้ว ออกมาแล้วเนาะ 94 แล้วเด้อพี่น้อง กุมารเอ้ย ให้ตรงๆ เด้องวดนี้เนาะ วันพระใหญ่เนาะ หลวงปู่ดำหลวงปู่น้อยเอ้ย ให้ลูกหลานปังจักงวดเถิด แม่นอยู่ ปังๆ จักงวดนะเถาะ ให้คลิปลูกหลานแตกล้าน แตกล้านหลายๆ คลิปแน่ อันบ่มีผู้ใดได้เด้อพี่น้อง เพราะว่ามันไปออกเลขหน้า ไปออกลอตเตอรี่เลขหน้า ออกลอตเตอรี่เลขหน้าเนาะ เป็นเบิ่งงวดนี้ว่าสิออกบ่เนาะพี่น้องเนาะ เฮาก็บ่ฮู้ดอก ให้ลูกหลานได้แตกล้านเด้อ ขอให้ลูกหลานได้มีเงินมีทอง อันนี้ก็เป็นสแลมที่ว่าเพื่อนสาวเพิ่นเอามากางแล้วพี่น้องเนาะ สแลมนี่เนาะ ข้อยแหละขอเพิ่น เตี้ย ให้เพิ่นเอามาให้ข้อย อ๋อ เออ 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 โผล่แล้ว โผล่แล้วเตี้ย โผล่แล้ว โผล่เร็วแท้เนาะ หนึ่งตัว น้องเจเล่ก็มานำออกจากวัดมาเนาะ โอ้ มื้อนี้คือมาวัดได้เนาะนี่เนาะ คักแล้วพี่น้องเอ้ย บ่ได้พ้อหน้ากันโดน เป็นใดสบายดี สบีดายเฮียสองชาย ไม่หมายไม่คิดจะเป็นไปได้ คงพอและกรรมนำรักเกินไป เจอผู้ชายคนใหม่ ทั้งที่ใจก็ยังรัก จะทำฉันใด อยากใช้ปัญหาหัวใจแสนหนัก ปาด มีสองคนเลยเตี้ย คนนั้นก็ดี ไปทางใดซุมื้อคือบ่เห็นหน้าเห็นหนวด เครียด เครียด บ้า ปาด เครียดแฮงแฮง เครียดว่าหยัง เครียดว่าเขาบ่ถาม เครียดให้เจ้าของ เครียดให้เจ้าของ เจ้าของ เออ เจ้าของเฮ็ดบ่ได้ อ๋อ เจ้าของบ่มีแฮง เด้ จ้า บ่ได้เครียดให้ผู้ใดดอกจ้า นึกว่าเครียดให้เจ้าของช่อง โอ้ย พี่น้องเอ้ย บ่อยากเว้า เอาหยังโชค เอาหยังน่ะ เอาหยัง ทุ่มเลยเด้อ ซื้อเลขบ่เป็น ซื้อบ่เป็น เออ ลอตเตอรี่ก็ได้ ลอตเตอรี่ก็บ่หยีซื้อ เงินน่ะเบิด หมดแล้ว จ้า หาใหม่ จ้า อ่ะ พี่น้อง เต็มๆ เลยพี่น้องเอ้ย บัดเนี้ย งาม เต็มๆ เลยเนาะพุ้นน่ะ โอ้ ชัด พี่น้อง เป๊ะ เบิ่งเอาเด้อ เบิ่งเอาเด้อ เบิ่งเอาเด้อพี่น้อง เผื่อมีโชคนำกัน เออ พี่น้องนี่ เต็มๆ เนี่ย สวยงามเลยเนาะ โอ้ย สวยงามอีหลี แม่น เนาะ สวยมากเลยอันนี้ เออ สาธุ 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 ขอให้ปังเด้อปู่ดำปู่น้อยเอ้ย กุมารน้อยเอ้ย มากินน้ำแดงกับแม่เด้อลูกเด้อ โอ้ย กินน้ำแดงกับแม่เด้อลูกเด้อ เอานี่แม่หยาดน้ำแดงให้นะลูก เออ เอาละ กินน้ำแดงเด้อ แล้วแม่จะเอาน้ำเขียวมาให้อีกวันหลังลูกเด้อ กินน้ำแดงก่อนวันนี้ แม่ใหญ่หน่อยอันซื้อแต่น้ำแดง บ่ได้ แม่ใหญ่หน่อยชอบแต่น้ำแดง เออ บ่ได้ซัดน้ำเขียวพี่น้อง น้ำเขียวน้ำแดงคู่กัน ลืม ยังว่าเอาน้ำแดงมาสองขวด ที่จริงก็ต้องเอาน้ำเขียว น้ำเขียวน้ำแดงเขาเรียงคู่กัน เด้อ เอา พี่น้องทั้งหลาย เพื่อจะมีโชคนำกัน ไม่แน่ดอก งวดที่แล้วมันก็ออกลอตเตอรี่ งวดที่แล้วออกลอตเตอรี่หน้า งวดนี้มันอาจจะออก ใครแล้วนะ เอ้ยลูก แม่หยาดน้ำให้เด้อลูกเด้อ หยาดน้ำแดงให้ลูก ปู่จอมปลวกก็ได้เนาะ ปู่จอมปลวกอยู่แล้ว ออกมันๆ ตรงๆ เด้อย่าปู่เอ้ย เออ ลืมเอาหมากเอาพลูมาให้เพิ่นเกี่ยว ไปหาไม้ทำโต๊ะมาตั้งดีๆ ไป พี่น้อง แม่ใหญ่อิ่มเราแต่ไปหาไม้ไปหาหยังมาเฮ็ดที่วางโต๊ะเนาะ แต่ว่าตอนนี้บ่มีหยังเลยนะพี่น้องเนาะ เราจะไปหา ก็รถโจรสิแหละพี่น้องเนาะ หากระดานมา เอาทำโต๊ะวางไว้ให้เพิ่นกินอาหาร เอาโชค กินข้าว เอาหยังมาฝากเด้อพี่น้อง ออกบ่ออกก็อย่าว่ากันเนาะ ก็มื้อนี้วันพระใหญ่ก็เลยลองเสี่ยงเบิ่งเนาะพี่น้องเนาะ คันเพิ่นให้ก็ถือว่าดี คันเพิ่นบ่ให้ ถ้าเพิ่นให้เราก็จะได้มีโชคนำกัน เออ คันเพิ่นบ่ให้ก็อย่าว่าเด้อพี่น้องเนาะ สิ่งมันแนมบ่เห็นเนาะ บ่มีผู้ใดแนมเห็นดอก คันแนมเห็นก็สิรวยกันทุกคนนั่นล่ะเนาะจ้ะ เราก็ทำหาเอาเพื่อความสุขของเรา แม่น แม่น ก็มีโชคมีลาภนำกันจ้า พี่น้องพากันมาแต่เฮ็ดบุญเนาะ ก็เลยถ่ายนิดๆ หน่อยๆ พี่น้อง ขอบคุณที่รับชมเด้อจ้าเด้อ ไปบ่อนปู่ดำปู่น้อยก่อน เออ บ่กลับบ้านง่ายติเนี่ย บ่ อ๋อ ทำความสะอาดก่อน ทำความสะอาดก่อน โอ้ ยิมเคยได้โชคจากเรื่องแบบนี้บ่ ถามแหน่ ถ้าเกิดมานี่นะ ได้อยู่ ได้เรื่อยอยู่แม่นบ่ ก็อยู่บ้านเก่านะ บ้านนู้น อยู่ไส ช่อง อยู่ปากช่องนะ อ๋อ พี่น้อง อยู่ปากช่องเนี่ย ฉันก็บ่ค่อยเป็นคนบ่ค่อยเล่นหวย แต่วันนั้นบังเอิญ มันแบบมันอัตคัด ตัวเจ้าของมีเงินทำงานบริษัทที่นี่ ก็ส่งลูกเรียนหนังสือเนาะ เงินก็บ่มี เงินก็ยังบ่ออกดา เงินก็บ่เข้าใจกันกับสามีนะ ข้อยเงินก็บ่ออก หวยออกพอดี วันนั้นหวย เอ้ย วันนั้นหวยออกที่นี่ วันนั้น วันนั้นหวยจะออก ลอตเตอรี่จะออก เออ ลอตเตอรี่ออก ที่นี่ข้อยน่ะมีเงินคากระเป๋า 500 นั่งคิดไป มึง กูเสี่ยงกูนะ กูเสี่ยงโชคกันนะ วันนี้ ลอตเตอรี่นะ เออ ลอตเตอรี่ ก็มี 500 กูเอาแม่นตัวเดียวนี่แหละ 500 เลยว่ะ ก็บ่ได้ฝันได้แล้วเนาะ แบบความโมโห ความโมโห ตัวเดียวเลย 500 ตุ้มเลย ข้อยก็ทุ่มลอตเตอรี่เลย มี 500 น่ะ ซื้อหมดตั้ง 500 ก็ได้ห้าใบ ข้อยก็ถูกมาก็ได้เงินแสนหนึ่ง ข้อยก็ แสนหนึ่งนี่ได้ทั้งรางวัลที่สองทั้งเลขท้าย แม่น ข้อยก็ว่า อู้ ทำไม สมัยหลายปีเลยเด้พี่น้องนี่ ว่าความโมโหนะ ความโมโหของคนเนาะ เงินก็บ่มี กำลังขัดสนด้วย ที่นี่ก็ มันมีปัญหาในครอบครัว ข้อยก็เลยโมโห นั่งน้ำตาไหลอยู่หลายวันอยู่ วันนั้นก็เลย โอ้ มีแค่นี้ หมดก็หมดแล้วว่า ก็เลยลองเสี่ยงโชคดูน่ะ เทกระเป๋าซื้อเลย อีแม่เอ้ย โอ้ย ถูก อีตอนบ่ถูกบ่มีพี่มีน้องดอกพี่เอ้ย พอจะถูกลอตเตอรี่พี่น้องฉันมาเต็มเลย ฮะ เออ ตอนบ่มีเงินบ่มีพี่มีน้องดอก เออ ไปหาใครก็บ่มีพี่มีน้องดอก พอจะถูกลอตเตอรี่แค่นั้นแหละ พี่น้องฉันก็มาเต็ม จักอะไรดู อีลุงตุงยังเต็มบ้านเลย นี่แหละเขาเรียกว่าเนาะ ยามมีเงิน ยามมีเงิน มีเพื่อน มีพี่ มีน้อง เออ ยามบ่มีเงิน เพื่อนฝูงพี่น้องก็บ่มี เออ โอ้ย มีแต่หมาก็บ่วิ่งตาม บ่มีเงินพี่น้องเอ้ย พอแต่ว่ามีเงินเถอะ วันนี้จากนั้นมาเคยถือบ่ ถูกอยู่ ถูกเรื่อย ๆ ถูกเรื่อยๆ ทีละ อ๋อ 100 ทีละ 200 แต่ก็ฉันบ่ค่อยสันทัดเล่นเท่าไหร่เด้ แบบแม่ยายอิ่มเรามีปัญหาชีวิตนะพี่น้อง เคยลงเรื่องราวของเราไปแล้วเนาะ ที่ว่าเรา แฟนเราไปติดผู้สาวนะพี่น้องเนาะ